안녕하세요, 몽캠프입니다. 오늘 제가 리뷰해볼 제품은 솔로스토브의 레인저와 힐스캠의 파이어네이도입니다. 네, 요즘에 이 파이어네이도가 인기가 상당히 많은데, 인기가 많은 이유가 이 솔로스토브 레인저보다 더 좋다는 이유에서예요. 근데 제가 직접 한번 비교해보고 싶어서 이걸 구입했고, 이거는 저의 옆동에 사는 그 캠핑맨 제품을 빌렸습니다. 평상시에도 저도 몇 번 써봐가지고 대충의 그 능력과 좋은 평은 많이 들었는데, 한번 직접 두 개 시연해 보도록 하겠습니다. 일단 전체적인 제품 모습부터 보여드릴게요. 패킹은 이렇게 옵니다. 이것만 봐도 패킹 사이즈가 확연히 차이 나는 걸 알 수 있죠. 근데 저 같은 경우는 이 힐스캠이 이렇게 이 레인저보다 더 좋다고 하길래 당연히 크기나 이런 규격이 비슷한 줄 알았어요. 근데 그게 아니더라고요. 가서 살 때 보니까 훨씬 작습니다. 훨씬까지는 아니고 조금 더 작아요. 보여드릴게요. 또 하나 차이점은 먼저 보여드릴 게, 이 받침대, 냄비 받침대나 이런 요리할 그 프라이팬 받침대가 포함 제품이라는 건 되게 좋은 것 같아요. 이게 아마 손잡이일 거예요. 이걸 들 수 있는 이 갈키가 나져 있는 게 냄비 받침대. 이렇게 조립해줘서 이렇게 올려주면 끝입니다. 그리고 이거는 손잡이인데 이게 또 은근히 편하다고 하더라고요. 솔로스토브 레인저 같은 경우는 이렇게 장작을 태우고 있을 때 들 수가 없잖아요. 근데 이거 같은 경우는 구멍에 걸어서 옮길 수 있다는 장점이 있습니다. 이거는 너무 간단한 거니까 여기까지 보여드리고, 이제부터 그러면은 진짜 화롯대에서 중요한 장작이 연소되는 속도, 그리고 장작을 피웠을 때 어떤 불꽃 모양이 나오는지, 그리고 남아있는 재는 똑같은 양을 태웠을 때 어느 정도인지 한번 보도록 하겠습니다. 일단 이렇게 3개 비슷한 크기를 넣었고요. 여기다 이제 착화제 2개씩 해서 불을 지펴 볼게요. Few moments later. 제가 30분 넘게 지금 불질하고 등유까지 조금 넣어줬는데, 똑같은 양과 똑같은 착화제를 계속 넣어줬거든요. 근데도 이게 불이 붙질 않아요, 쉽게. 확실히 화롯대에 있어서 제일 중요한 건 그러니까 화로에 있어서 제일 중요한 건 화롯대가 아닙니다. 장작입니다. 이게 뭐 아무리 칼이 좋고 주방 시설이 좋으면 뭐합니까? 재료가 안 좋으면. 재료가 신선해야 되는데, 지금 요즘 장작들이 너무 습기를 많이 먹다 보니까 잘 타고 있질 않죠. 그래도 이제 어느 정도 이 힐스캠의 파이어네이도는 불이 붙은 것 같고요. 이 레인저 같은 경우는 아직 잘 모르겠어요. 근데 똑같은 양을 넣었는데 확실히 이게 더 부피가 작다 보니까 뭔가 더 효율적인 느낌은 드네요, 지금까지는. 일단 이건 지금도 아직 한참 더 넣어야 될 것 같아. 지금 얘는 이제 어느 정도 드디어 2차 연소가 되는 그 불 모양을 갖췄죠. 반면에 지금 솔로스토브 레인저는 아직도 불을 지피는데 애를 먹고 있습니다. 불 지피기 더 좋은 거는 한 번의 경험으로 판단하긴 좀 섣부르지만 힐스캠이 더 잘 붙네요. 근데 확실히 2차 연소고 보고 장작이 수분기를 많이 먹고 있으면, 지금 저 눈물 나는 거 보이시나요? 와, 다 똑같습니다. 장작 좋은 거 쓰세요. 그게 최고야. 근데도 어쨌든 얘는 한 30분 만에 불을 지폈다는 게 저는 일단 괜찮아요. 제가 콜맨 화롯대로 1시간 동안도 붙인 적이 있거든요. 근데 지금 얘가 딱 그때 그 느낌이야, 레인저가. 일단 중간 평가를 하자면, 요즘에 그 리뷰어분들이 평하시는 대로
이 파이언 에이도가 더 이런 호평을 받는 이유는 알 것 같아요. 그리고 크기는 더 작지만 비교가 안 되는 이런 팩 사이즈, 그리고 가격 차이 또한 10만원 가까이 나고요. 얘는 20만원대 초반, 얘는 30만원대 초반. 뭐 싸게 구하면은 한 30에도 구하지만요. 어쨌든 그 정도 차이가 나고, 또 얘는 이런 기본 구성품으로 냄비 받침대와 또 이런 화로로 옮길 수 있는 손잡이까지 있다는 건 되게 좋은 부분 같습니다. 그리고 또 하나 가장 좋은 장점은, 아시겠지만 이거는 통째로 들고 가서 재를 버려야 돼요. 근데 이게 사실 좀 이렇게 부담스럽지 않은 무게는 아니거든요. 근데 얘는 이 밑에 재통만 분리해서 재만 버릴 수 있습니다. 그 부분도 상당히 좋은 장점 같아요. 그래서 사람들이 좋게 평가하는 데는 다 이유가 있습니다. 얘 같은 경우는 습한 장작, 그리고 상태가 좋지 않은 장작을 넣어도 어떻게든 연소를 시키고 있어요. 근데 얘는 지금 불이 겨우겨우 붙었다가 이제 좀 습하고 안 좋은 상태의 장작을 넣으니까 다시 불길이 상당히 약해지거든요. 근데 사실 이게 정상이에요. 제가 써본 화롯대들도 그랬고. 근데 얘가 참 이게 용하네요. 이렇게 태우는 게 한 번에 그 불질로 일반화 시키기는 뭐하지만, 어쨌든 뭐 소비자 입장에서야 이렇게 안정적으로 불이 잘 붙는다면 당연히 얘를 선택하지 않을까 싶습니다. 근데 눈이 매워서 제가 이제 카메라 뒤에서 얘기하겠습니다. 어쩌다 보니 오늘의 이 컨텐츠가 이 두 개의 화롯대 뭔가 다른 점을 비교하는 것보다 더 불이 잘 붙는 쪽을 초점으로 이 리뷰를 하게 됐는데요. 그럴 수밖에 없는 게, 이 불 지피는 사람 입장에서는 불 모양도 중요하고 뭐 재도 중요하지만 얼마나 잘 붙느냐도 정말 중요하거든요. 이게 진짜 은근히 고역이거든요. 저처럼 맨날 이렇게 연기 눈 맞아 보신 분들은 아실 거예요. 자, 이제 불을 지핀 지 약 1시간이 지났고요. 1시간이 지나니까 이제 드디어 레인저도 2차 연소를 시작하며 활활 타기 시작했습니다. 불꽃이 확실히 더 커졌는데요. 그러니까 이 파이어네이도는 더 효율적이고요. 더 적은 양으로 빨리 2차 연소를 시작하고, 이 레인저는 이 부피가 크고 들어가는 화롯대 입구가 큰 만큼 더 많은 장작을 넣어야지만 제대로 된 불질을 할 수 있습니다. 그 점도 참고사항 같아요. 뭐 내가 불질을 정말 어느 정도의 장작으로 얼마만큼 하고 싶다도 사람마다 좀 다르니까, 상황에 따라. 지금 30분쯤 더 지났고요. 놀랍게도 연소되는 속도가 생각보다 차이가 좀 나네요. 아니면 남아있는 그 장작은 비슷한데 얘는 더 이렇게 형태를 유지하고 이렇게 좁은 이 폭 때문에 이렇게 탈 수 있는 건지, 얘는 넓어서 그런지 지금 똑같은 장작 비슷하게 남았는데 벌써 불길이 거의 다 꺼졌습니다. 되게 생각보다도 더 의외의 결과예요. 이 정도면은 그냥 이 파이어네이도가 훨씬 더 좋습니다. 가격이 똑같아도 저는 얘를 살 것 같아요. 네, 일단 그럼 불이 완전히 연소될 때까지 한번 보도록 하겠습니다. 한 20분 정도가 더 지났고요. 이게 남은 불씨와 이거는 비슷합니다. 하지만 그 불 자체는 이 레인저가 아까 보셨다시피 더 빨리 꺼졌다는 거, 그리고 제 양은 아마 비슷하지 않을까 싶어요. 그러면 오늘 리뷰는 여기까지 하도록 하고요. 뭐 원래 캠핑 아이템이
정말 절대적으로 좋은 건 없는 것 같아요. 각자의 상황과 취향에 맞는 게 가장 우선순위니까 제 의견은 참고만 해주시고요. 그러면 다음엔 또 다른 아이템들로 리뷰 영상 찾아뵙겠습니다. 감사합니다.